클릭해 주셔서 감사합니다. 오늘 하루도 행복하시고 복된 일들만 가득하시기를 기원드립니다. 구독과 좋아요, 알림 설정을 꾹 눌러주세요. 장미아담 이야기 시작하겠습니다. 옛날 옛적 하늘도 울고 땅도 울던 그 밤이었습니다. 먹빛 구름이 달을 가린 밤, 하늘은 눈물을 쏟아내듯 비를 뿌리고 있었지요. 깊은 산골 오솔길에 한 여인의 다급한 발자국 소리가 울려 퍼졌습니다. 지늘기 버들가지 같은 발목을 더럽히고 밤하늘을 수놓은 까마귀 깃털처럼 검은 머리채는 빗물에 흠뻑 젖어 내렸습니다. 호수처럼 깊은 눈동자를 가진 여인의 숨소리가 거칠었습니다. 양반가의 규수 연화가 홀레날 도망쳐 나온 것이었습니다. 그날은 연화의 홀레일이었으니 한 번도 뵌 적 없는 나이 60 넘은 영감의 첩으로 들어가는 날이었사옵니다. 이리 가다가는 이 몸이 어디로 가야 할지. 연화의 몸은 빗물에 흠뻑 젖어 떨리고 갈 곳 없는 발길은 그저 앞으로만 내디뎌졌습니다. 갑자기 천둥이 우레와 같이 울리고 번개가 칼날처럼 내리치자 연하는 놀라 주저앉고 말았지요. 붉게 익은 석류 같은 입술이 파르르 떨리며 두 손으로 얼굴을 가린 채 훌쩍이는데 문득 언덕 위에서 희미한 불빛이 반딧불처럼 보였습니다. 지친 다리를 이끌어 언덕을 올라보니 허수아비 옆에 기대어 잠든 사내 하나가 보였습니다. 그 옆에 초가 지붕 아래 호롱불이 바람에 흔들리는 등불처럼 일렁이고 있었지요. 연하는 깜짝 놀라 뒷걸음질 쳤으나 발에 걸린 돌부리에 넘어지고 말았습니다. 으야 소리와 함께 사내가 부스스 눈을 떴습니다. 키는 소나무처럼 훤칠하되 얼굴은 보름달처럼 둥글고 순진해 보였습니다. 마을에서 바보 총각이라 불리는 달새였지요. 아가씨께서 비를 맞으시면 병환이 들 것이옵니다. 저기 소인의 집이 있사오니 들어가 쉬시옵소서. 달새는 이상하게도 아무것도 묻지 않았습니다. 그저 봄날의 해맑은 햇살 같은 눈빛으로 연하를 바라볼 뿐이었지요. 연하는 그 순간 깨달았습니다. 이 사내는 아무것도 묻지 않는구나. 세상은 항상 무언가를 요구하고 빼앗고 강요하기 마련이건만 이 사내는 그저 버들가지처럼 손을 내밀어 도움을 주기만 하는 것이었습니다. 달새는 연하에게 조심스레 다가와 떨고 있는 그녀의 어깨에 자신의 훅겹 저고리를 덮어주었습니다. 따라오시옵소서. 비가 더 내리기 전에 연하는 망설였습니다. 하지만 돌아갈 곳도 갈 곳도 없었기에 달새의 뒤를 따랐습니다. 가을 단풍잎이 바람에 흔들리듯 그녀의 마음도 흔들렸지요. 그렇게 연하의 인생에 달새라는 이름이 새겨지기 시작했습니다. 마을 사람들은 모두가 달새를 바보라 불렀습니다. 하지만 바보라 불리는 그 사내의 눈빛만은 세상 그 어떤 현명한 이보다 따스했습니다. 연하는 그날 밤 처음으로 자신의 의지로 선택한 길을 걸었습니다. 비단 옷에 흙탕물이 묻고 양반가의 규수라는 이름 대신 한 낯선 사내를 따라가는 발걸음이었습니다. 세상 사람들이여, 우리네 삶은 참으로 기묘한 것이옵니다. 지혜롭다 칭송받는 이가 어리석은 선택을 하고 어리석다 손가락질 받는 이가 지혜로운 마음을 품기도 하는 법이지요. 사람의 겉모습만 보고 그 속을 다 안다 하는 것은 바다의 깊이를 한 움큼의 물로 짐작하는 것과 같사옵니다. 진정한 지혜는 때로 세상이 바보라 부르는 이의 가슴 속에 깃들어 있나니 그것을 알아보는 눈을 가진 이는 복된 사람이라 할 것입니다. 동이 트자 따스한 햇살이 초가 지붕 틈으로 스며들었습니다. 연하는 낯선 방에서 눈을 떴습니다. 집으로 엮은 초라한 벽에 빗물이 스며들어 얼룩이 지고 구석에는 작은 쥐가 머리를 내밀었다 사라졌습니다. 양반가의 화려한 비단 이불 대신 거친 무명 이불이 그녀의 몸을 감싸고 있었지요. 내가 어찌하여 이런 곳에. 연하는 문득 어젯밤을 떠올렸습니다. 도망친 혼례, 빗속의 질주, 그리고 그 산에 달새라 하였지요. 그때 문이 살며시 열렸습니다. 아가씨, 깨어나셨사옵니까? 달새가 두 손으로 호박죽 그릇을 들고 있었습니다.
그릇에서는 따스한 김이 모락모락 피어올랐고 그 향기가 방 안에 가득했습니다. 달쇠의 얼굴에는 수줍은 미소가 봄날 햇살처럼 어려 있었지요. 이것은 소인이 지어 올리는 것이옵니다. 비에 젖으셨으니 몸을 따뜻이 하시옵소서. 연하는 말없이 그릇을 받았습니다. 호박죽은 서툴게 끓여 덩어리가 뭉쳐 있었지만 그 정성만은 임금님 수라상보다 귀했습니다. 한 숟가락을 입에 넣자 달콤한 꿀방울 같은 그녀의 입술이 살짝 벌어졌습니다. 맛이 좋소이다. 그 한마디에 달쇠의 얼굴이 가을 햇살에 붉게 물든 감처럼 물들었습니다. 그저 시골 음식이라 부끄럽사옵니다. 연하는 달쇠를 자세히 살폈습니다. 조금은 우둔해 보이는 얼굴이지만 그 눈빛만은 맑은 샘물 같았지요. 그의 손은 거칠었으나 따뜻한 노을빛이 어린 돼지처럼 든든했습니다. 당신, 내게 아무것도 묻지 않는군요. 달쇠는 고개를 숙이며 대답했습니다. 저희는 묻지 않아도 알 수 있사옵니다. 아가씨께서는 슬픔을 품고 계시니 때가 되면 말씀하실 것이옵니다. 그 말에 연화의 가슴이 아리었습니다. 그녀는 평생 양반가의 규수로 살며 무엇을, 어디서, 누구와 같은 질문에 둘러싸여 살았지요. 그러나 이 바보라 불리는 사내는 묻지 않고도 알아주는 마음을 가졌으니 세상에 어느 현명한 이가 이토록 지혜로울 수 있을까요? 그날 이후 연하는 달쇠의 집에서 머물게 되었습니다. 낡은 초가지붕에 빗물이 새고 구석구석 보수가 필요한 집이었지만 연하는 이상하게도 마음이 편안했습니다. 그녀는 무의식 중에 달쇠와 함께 웃고 있었고 빗자루를 들어 마당을 쓸기도 했지요. 이 초가집이 부끄럽사옵니다. 아가씨께 더 좋은 거처를 마련해 드려야 하는데 달쇠가 머리를 긁적이며 말했습니다. 연하는 고개를 저었습니다. 이보다 더 좋은 거처가 어디 있겠소? 여기는 사람이 사는 곳이니까요. 부귀영화 속에서도 사람 냄새를 잊고 살던 그녀였지요. 이제야 비로소 사람의 온기가 무엇인지 알게 된 것입니다. 해질녘 달쇠와 연하는 마루에 나란히 앉아 저녁노를 바라보았습니다. 달쇠는 어눌한 말로 마을 이야기를 들려주었고 연하는 처음으로 누군가의 이야기에 귀 기울였습니다. 세상 사람들이여 귀 기울여 들으소서. 진주는 때로 거친 조개 속에 숨어 있고 향기로운 꽃은 때로 가시덤불 속에서 피어나는 법입니다. 세상은 겉모습만 보고 바보라 부르지만 그 마음속 깊은 곳에는 자연의 이치를 아는 지혜가 숨어 있나니 이를 알아보는 눈을 가진 이만이 진정한 보물을 발견할 수 있을 것입니다. 가장 어리석어 보이는 이에게서 가장 큰 지혜를 배우는 것. 그것이 우리 인생의 묘한 이치가 아니겠습니까? 며칠이 흘렀습니다. 봄비가 내리고 갠 후에 맑은 하늘처럼 연하의 마음도 조금씩 개어가고 있었지요. 그러던 어느 날 아침 달쇠가 급히 뜰 안으로 들어왔습니다. 그의 얼굴은 가을 낙엽처럼 창백했습니다. 아가씨, 마을에 낯선 말이 들어왔습니다. 양반과 하인들로 보이는 사람들이 누군가를 찾고 있사옵니다. 연하는 수놓던 바늘을 떨어뜨렸습니다. 호수처럼 깊던 눈동자의 파문이 일듯 놀람이 번졌지요. 그녀의 가슴은 갇힌 새가 날개 치듯 뛰었습니다. 그들이 나를 찾고 있는 것이로군요. 달쇠는 아무 말 없이 연하의 눈빛만 바라보았습니다. 마당의 매화나무 가지가 바람에 흔들리듯 그의 마음도 흔들렸지요. 조인이 숨겨드리겠습니다. 아무도 모를 곳에. 연하는 고개를 저었습니다. 그녀의 눈가에 맺힌 이슬방울 같은 눈물이 볼을 타고 흘러내렸습니다. 그리할 수 없소이다. 당신에게 더 큰 화가 미칠 것이오. 이곳에 온 것은 나의 선택이었고 떠나는 것도 나의 선택이어야 하오. 창밖으로 마을의 소란스러운 소리가 들려왔습니다. 멀리서 말발굽 소리가 점점 가까워지고 있었지요. 연하는 다급히 보따리를 꾸리기 시작했습니다. 달쇠는 그저 방 한 구석에 선채 떨리는 손으로 기둥을 붙잡고 있었습니다. 조이는 아가씨가 가시면 또 혼자가 되는 것이옵니까? 그의 목소리는 가을바람에 떨리는 갈대처럼 흔들렸습니다. 연하는 손을 멈추고 달쇠를 바라보았습니다.
그들 사이에 흐르는 침묵은 깊은 강물처럼 깊었습니다. 고맙소. 당신 덕분에 잠시나마 사람처럼 살았소. 연하의 말에 달쇠의 눈에서 한 방울의 눈물이 떨어졌습니다. 그것은 마치 이슬을 머금은 꽃잎에서 이슬이 떨어지는 것과 같았지요. 그럼 또 오세요. 감나무 잎 많이 떨어지기 전에. 달쇠의 손이 떨리고 있었습니다. 그 순간 마당 앞에서 소란스러운 소리가 들렸습니다. 연하는 보따리를 들고 문 앞에 섰습니다. 마지막으로 달쇠를 바라보며 미소 지었지요. 이 은혜 잊지 않겠소. 연하가 문을 열자 바로 그때였습니다. 마당 밖 언덕 위에서 한 중년의 사내가 내려다보고 있었습니다. 그는 연하의 집 하인이었지요. 두 눈이 커지더니 소리쳤습니다. 아씨, 아씨가 여기 계셨사옵니까? 대감마님께서 얼마나 걱정하셨는지. 연하는 숨을 깊이 들이마셨습니다. 달새는 문 뒤에 숨어 그 모습을 바라보고 있었지요. 하인은 연하를 향해 다가오며 말했습니다. 어서 가시옵소서. 대감마님께서 혼례를 무효로 하셨사옵니다. 그 늙은 영감님이 급사하셨다 합니다. 연하의 눈이 커졌습니다. 하지만 기쁨보다는 혼란스러움이 먼저 밀려왔지요. 그녀는 잠시 망설이다가 하인을 따라 산길을 내려갔습니다. 달쇠는 그 자리에 못 박힌 듯 서서히 멀어지는 연하의 뒷모습을 바라보았습니다. 그의 가슴에는 이름 모를 아픔이 봄비처럼 내리고 있었지요. 달쇠는 잠 못 이루고 마당에 나와 하늘의 별을 바라보고 있었습니다. 사흘 전 연하가 떠난 이후로 그의 마음은 텅 빈 집채만 남은 듯했지요. 달쇠 도령. 어둠 속에서 들려온 목소리에 달쇠는 놀라 뒤를 돌아보았습니다. 달빛 아래 서 있는 사람은 다름 아닌 연하였습니다. 그녀의 얼굴은 달빛에 씻긴 듯 창백했고 두 눈에는 어떤 결심이 담겨 있었지요. 아가씨, 돌아오셨사옵니까? 달쇠의 목소리가 떨렸습니다. 그는 자신의 눈을 의심했지요. 연하는 고개를 끄덕이며 천천히 다가왔습니다. 가려 했으나 발걸음이 이리로 향했소이다. 집에 돌아가면 또다시 새장 속의 새가 될 것만 같았소. 연하의 말에 달쇠의 가슴이 뛰었습니다. 그는 무슨 말을 해야 할지 몰라 그저 서 있었습니다. 그녀의 머리채가 바람에 흔들려 밤하늘의 별처럼 빛났지요. 받아주시겠소? 이 몸이 당신 곁에 있어도 되겠소? 달쇠는 아무 말도 하지 못했습니다. 그저 고개를 끄덕일 뿐이었지요. 그의 눈가에 이슬이 맺혔습니다. 이튿날부터 연하는 달쇠의 집에서 살기 시작했습니다. 더 이상 손님이 아닌 함께 사는 사람으로서 말입니다. 연하는 아침 일찍 일어나 부엌에 불을 지폈고 달쇠는 밭에 나가 일을 했지요. 달쇠 도령, 이렇게 하면 되겠소? 연하가 호미를 들고 서툴게 밭을 갈았습니다. 그녀의 하얀 손에 흙이 묻었지만 얼굴에는 웃음이 가득했지요. 달쇠는 그런 연하를 바라보며 가슴 깊은 곳에서 따스함을 느꼈습니다. 네, 그렇게 하시면 됩니다. 아가씨 손에 흙이, 이제 아가씨라 부르지 마시오. 그냥 연하라 불러주시오. 연하의 말에 달쇠의 귀가 붉어졌습니다. 그는 한참을 머뭇거리다 작은 목소리로 불렀습니다. 연하. 그 이름을 부르는 순간 두 사람 사이에 무언가가 피어나기 시작했습니다. 마치 봄날의 새싹처럼 작지만 단단하게 말이지요. 하지만 세상의 시선은 냉혹했습니다. 마을 사람들은 수군거리기 시작했습니다. 저기 바보 달쇠네 집에 여자가 들어왔다지? 도망 온 양반집 아가씨라더구먼. 그 총각, 그냥 바보인 줄 알았더니 꽤 영악하네 그려. 이웃집 할멈이 우물가에서 연하에게 속삭였습니다. 아가씨, 어디서 오셨소? 여기 총구석에서 무엇하러 저 바보와 살고 계시오? 연하는 고개를 숙였습니다. 그녀의 눈에 슬픔이 스쳤지요. 바보라 불리는 이가 가장 현명할 때도 있사옵니다. 날이 갈수록 소문은 퍼져갔습니다. 달쇠는 연하를 향한 감정과 세상의 시선 사이에서 갈등했습니다. 밤이면 그는 마루에 홀로 앉아 생각에 잠겼지요. 조인 같은 놈이 아가씨 같은 분을 얻지. 그러던 어느 날 저녁 연하가 달쇠 옆에 조용히 앉았습니다. 봄바람이 두 사람의 머리카락을 살짝 흔들었지요. 달쇠 도령,
이 세상에서 가장 어리석은 일이 무엇인지 아시오? 달쇠는 고개를 저었습니다. 바로 마음이 가는 곳을 외면하는 것이오. 연하의 손이 조심스레 달쇠의 손을 덮었습니다. 그 순간 두 사람의 손길이 바람결처럼 스쳤고 달쇠의 가슴에는 가을날 햇살 같은 온기가 번졌습니다. 마치 세상의 모든 시선이 사라진 듯 했지요. 아침 이슬이 맺힌 풀잎 위로 서늘한 바람이 불어왔습니다. 마을 어귀에 다시 낯선 말발굽 소리가 울려 퍼졌습니다. 달쇠는 밭에서 일하다 그 소리를 듣고 굳어버렸습니다. 그의 두 눈에 불안이 스쳤지요. 호미를 내던지고 집으로 달려갔습니다. 연하야, 연하야, 달쇠가 정신없이 부르짖었습니다. 연하는 빨래하던 손을 멈추고 달쇠를 바라보았습니다. 달쇠의 얼굴에 서린 걱정을 보고 금세 알아차렸지요. 또 왔소이까? 네, 이번에는 더 많이 온 것 같습니다. 연하의 얼굴이 창백해졌습니다. 그녀의 호수처럼 깊던 눈동자의 두려움에 파문이 일었지요. 그때였습니다. 마을 아이들이 뛰어와 소리쳤습니다. 달쇠 아저씨, 큰일 났어요. 양반집 하인들이 집집마다 찾아다니고 있어요. 아저씨 집도 곧 올 거래요. 달쇠는 연하의 손을 잡았습니다. 그의 손은 가을 낙엽처럼 떨리고 있었지요. 어디 숨으시겠소? 산속 암자로 모셔다 드릴까요? 아니면 연하는 고개를 저었습니다. 그녀의 눈가에 이슬방울 같은 눈물이 맺혔습니다. 한동안 말없이 달쇠의 떨리는 손을 바라보던 연하가 입을 열었습니다. 이제는 도망칠 수 없소이다. 당신 곁에 더 있고 싶었소. 하지만 나 때문에 당신이 욕먹는 게 싫소. 달쇠의 얼굴이 일그러졌습니다. 그동안 참아왔던 마음의 둑이 무너지듯 그는 갑자기 무릎을 꿇고 연하의 앞에 고개를 숙였습니다. 제발, 제발 가지 마시오. 나도 아씨 없으면 아무것도 못해요. 난 바보지만 그건 알아요. 달쇠의 눈에서 눈물이 뚝 떨어졌습니다. 그 모습을 본 연하의 심장이 화살에 꿰인 듯 아팠습니다. 그녀는 달쇠 앞에 무릎을 꿇고 그의 손을 잡았습니다. 그대가 바보라면 세상은 다 가짜요. 달쇠의 떨리는 숨결이 연하의 얼굴에 닿았습니다. 눈물 맺힌 두 사람의 눈빛이 달빛 아래 일렁이는 호수처럼 깊게 마주쳤지요. 연하의 손이 조심스럽게 달쇠의 눈물을 닦아주었습니다. 그녀의 버들가지 같은 손길이 달쇠의 뺨을 스치자 그의 온몸에 봄날 첫 번개처럼 전율이 흘렀습니다. 조이는 그대를 사랑합니다. 달쇠의 고백이 밤하늘에 맴도는 별빛처럼 떨리며 흘러나왔습니다. 연하의 붉게 익은 석류 같은 입술이 파르르 떨렸습니다. 그녀의 눈동자에 별이 빛나는 밤하늘 같은 깊은 감정이 어렸지요. 나도 당신을 사랑하오. 그 순간 두 사람 사이의 거리가 좁혀졌습니다. 달쇠의 떨리는 손이 연하의 비단결 같은 머리카락을 쓰다듬었고 연하의 손은 달쇠의 단단한 성벽 같은 가슴에 조심스레 놓였습니다. 촛불이 흔들리는 방 안에서 두 사람의 숨결이 가까워지며 오랫동안 벼르고 달구어진 열기가 방 안을 가득 채웠습니다. 달쇠의 거친 손길이 연하의 하얀 뺨을 쓸어내리자 그녀의 숨결이 갈대처럼 흔들렸습니다. 그들의 입술이 가까워질 때 마치 새벽 이슬을 머금은 꽃잎이 떨리는 듯했지요. 두 입술이 부드럽게 맞닿는 순간 연하의 온몸에 봄비처럼 달콤한 전율이 흘러내렸습니다. 아가씨, 아니, 연하. 달쇠의 목소리가 향기로운 봄바람의 속삭임처럼 연하의 귓가를 간지렸습니다. 연하는 눈을 감고 달쇠의 품에 안겼습니다. 바람에 안긴 꽃처럼 자연스레 그의 품에 스며들었지요. 달쇠의 팔이 조심스레 연하의 허리를 감쌌고 그의 가슴에 기대어 연하의 심장이 빠르게 뛰었습니다. 조이는 평생 당신을 지키겠소이다. 비록 바보라 불리어도 이 마음만은 누구보다 진실하오. 달빛이 창문으로 스며들어 두 사람의 그림자를 하나로 만들었습니다. 초가 지붕 위로 흐르는 구름처럼 그들의 그림자가 겹쳐졌다 떨어지기를 반복하며 춤추는 듯했지요. 방 안의 촛불이 바람에 흔들리듯 두 사람의 감정도 깊고 강하게 흔들렸습니다. 마당에서 문득 개 짖는 소리가 들렸습니다. 연하와 달쇠는 현실로 돌아왔지요.
마을 어귀에서 사람들의 말소리가 가까워지고 있었습니다. 하지만 이제 그들의 눈빛에는 두려움이 아닌 단단한 결의가 서려 있었습니다. 어찌 되었든 이제 우리는 함께해요. 연하의 말에 달쇠는 고개를 끄덕였습니다. 그는 연하의 손을 굳게 잡았고 두 사람은 함께 문을 향해 걸어갔습니다. 이제 그들은 무엇이 오더라도 맞설 준비가 되어 있었지요. 가을날 햇살 같은 온기를 품은 두 손은 그 어떤 힘보다도 강했습니다. 마을이 술렁이기 시작했습니다. 7필의 말을 탄 사람들이 마을 어귀를 지나 달쇠의 초가를 향해 다가오고 있었습니다. 그중 앞장선 이는 화려한 비단도포를 걸친 위엄 있는 노인이었지요. 바로 연하의 아버지, 삼품 벼슬에 오른 홍판서였습니다. 저기가 그 바보 사내의 집이라 하옵니다. 대감마님. 하인의 말에 홍판서의 눈빛이 차가운 겨울 얼음처럼 서늘해졌습니다. 그는 말에서 내려먼지 묻은 도포자락을 툭툭 털었습니다. 구경꾼들이 몰려들기 시작했지요. 저기 봐라. 양반 나리가 왔다. 바보 달쇠가 이번엔 큰일 났구먼. 양반집 교수를 데리고 있다더니 역시 진짜였나 보구려. 달쇠와 연하는 마당에 서서 다가오는 일행을 바라보았습니다. 연하의 얼굴이 백지장처럼 하얘졌고 달쇠는 그녀의 손을 더욱 굳게 잡았습니다. 아버님이시다. 연하의 떨리는 목소리에 달쇠의 심장이 더 빨리 뛰었습니다. 그는 연하의 손을 놓고 대문 앞으로 나아갔습니다. 마치 전쟁터로 나가는 병사처럼 단단한 걸음이었지요. 홍판서가 대문 앞에 이르자 달쇠는 무릎을 꿇고 엎드렸습니다. 그의 이마가 땅에 닿았지요. 조인이 대감마님의 따님을 모시고 있었습니다. 홍판서의 눈에서 불꽃이 튀었습니다. 그는 회초리로 달쇠의 어깨를 내리쳤습니다. 이 무엄한 놈, 어찌 감히 양반가의 교수를 데리고 있느냐. 내 놈의 목숨이 아깝지 않으냐. 달쇠는 고개를 들지 않고 그저 머리를 더 깊이 숙였습니다. 그의 등이 가을날 떨어지는 낙엽처럼 떨렸지요. 조이는 죽어도 좋사옵니다. 하오나 그때였습니다. 연하가 달려나와 달쇠 앞에 서서 아버지를 마주했습니다. 아버님, 제발 그만하십시오. 홍판서의 눈이 커졌습니다. 그는 딸을 보며 말문이 막혔지요. 그의 분노가 잠시 당혹감으로 바뀌었습니다. 연하야, 내가 무슨 짓을... 아버님, 이 사람을 해치지 마십시오. 소녀가 이곳에 온 것은 이 사람의 잘못이 아니옵니다. 달쇠가 놀란 눈으로 연하를 바라보았습니다. 그녀의 눈에서는 단단한 결의가 빛났지요. 홍판서는 딸을 향해 손을 뻗었습니다. 어서 이리 오너라. 집으로 돌아가자. 내 혼인 문제는 내가 다시 생각해보마. 연하는 고개를 저었습니다. 그녀의 두 눈에 이슬방울 같은 눈물이 맺혔지만 그 눈빛은 확고했습니다. 아버님, 소녀는 이제 돌아갈 수 없사옵니다. 무슨 말이냐? 홍판서의 얼굴이 붉게 물들었습니다. 그는 딸에게 다가가 그녀의 팔을 잡았지요. 이 어리석은 것. 내가 지금 무슨 말을 하고 있는 것이냐? 이 더러운 곳에서 어서 나가자. 그때 달쇠가 몸을 일으켜 홍판서 앞에 다시 무릎을 꿇었습니다. 그의 눈에는 결연한 빛이 서려 있었지요. 대감마님, 소인의 말씀을 들어주시옵소서. 홍판서는 냉소를 지었습니다. 내 놈 같은 더러운 것의 말을 들을 이유가 없다. 아버님, 연하가 울부짖었습니다. 이 사람의 말을 들어주십시오. 제발. 홍판서는 분노로 떨리는 입술을 깨물었습니다. 그는 잠시 침묵하다가 고개를 끄덕였지요. 말해 보아라. 내 놈의 변명이 무엇인지. 달쇠는 깊이 숨을 들이마셨습니다. 그의 목소리가 처음으로 또렷하고 힘있게 울려 퍼졌습니다. 대감마님, 그 사람. 아니, 연하 아가씨는 저한테 사람을 다시 믿게 해줬습니다. 조이는 태어나서 처음으로 누군가에게 바보가 아닌 사람으로 대접받았사옵니다. 달쇠의 눈에서 한 방울의 눈물이 떨어졌습니다. 조이는 혼례도 못 치렀고 가문도 없지만 죽을 때까지 아가씨를 지켜주겠습니다. 조이의 목숨보다 소중히 여기겠사옵니다. 마을 사람들이 숨을 죽이고 이 광경을 지켜보았습니다. 바람 한 점 불지 않는 적막한 순간이었지요. 홍판서의 손이 떨렸습니다. 연하가 달쇠 옆에 무릎을 꿇고 앉았습니다.
그녀는 아버지를 향해 고개를 숙이며 말했습니다. 아버님, 제가 처음으로 사람을 사랑했습니다. 이 사람은 겉으로는 바보라 불리지만 그 누구보다 마음이 따뜻하고 진실한 사람이옵니다. 그녀의 손이 달쇠의 손을 잡았습니다. 두 손이 포개어지자 달쇠의 눈에서 또다시 눈물이 흘렀지요. 이 가난한 초가에서 소녀는 화려한 대궐보다 더 행복했사옵니다. 이 거친 밥상에서 임금님 수라상보다 더 맛있는 밥을 먹었사옵니다. 홍판서의 눈빛이 흔들렸습니다. 그의 딸이 이토록 단호한 모습을 보인 적이 없었지요. 그는 잠시 생각에 잠겼습니다. 주변의 구경꾼들도 그의 하인들도 숨소리 하나 내지 않았습니다. 갑자기 홍판서가 회초리를 들어 높이 던졌습니다. 회초리가 마당에 떨어지며 둘로 부러졌지요. 모두가 놀란 눈으로 그를 바라보았습니다. 이놈! 홍판서가 달쇠를 향해 소리쳤습니다. 내가 감히 내 딸을 가질 자격이 있다고 생각하느냐. 달쇠는 묵묵히 고개를 숙인 채 대답했습니다. 없사옵니다, 대감마님. 하오나 이 마음만은 진실하옵니다. 홍판서는 잠시 달쇠를 노려보다가 갑자기 한숨을 내쉬었습니다. 그의 어깨가 쓰러져 내렸지요. 연하야, 내가 그토록 말도 못하는 사내를 내가 선택했다면. 그는 잠시 말을 멈추었다가 다시 입을 열었습니다. 그건 내가 막을 인연이 아니구나. 연하의 눈이 커졌습니다. 달쇠도 놀라 고개를 들었지요. 홍판서는 지친 얼굴로 그들을 바라보았습니다. 너희의 길을 가거라. 하지만 그는 달쇠의 눈을 똑바로 바라보며 말했습니다. 내 딸을 한 번이라도 울리면 이 홍판서가 직접 내 목을 베러 오겠다. 달쇠는 얼른 고개를 숙여 절을 올렸습니다. 그의 눈에서는 기쁨의 눈물이 흘러내렸지요. 목숨을 다해 모시겠사옵니다. 대감마님. 연하는 자리에서 일어나 아버지에게 달려가 그의 손을 잡았습니다. 그녀의 얼굴에는 기쁨의 꽃이 피어났지요. 아버님, 고맙사옵니다. 홍판서는 쓰게 웃었습니다. 그는 딸의 머리를 쓰다듬으며 말했습니다. 내가 행복하다면 그걸로 충분하다. 그날 마을 사람들은 믿을 수 없는 광경을 목격했습니다. 양반가의 대감이 바보, 총각과 자신의 딸의 결합을 허락한 것이지요. 마을은 다시 한번 술렁였고 이제 그 수군거림은 놀라움과 경이로 가득했습니다. 세상에 바보 달쇠가 양반집 규수와 저 사내가 진짜 바보가 아니었던 게지. 아니야. 사랑이 사람을 바꾼 거야. 사랑이. 달이 떠오른 그날 밤, 연하와 달쇠는 마당에 앉아 별을 바라보았습니다. 그들의 손은 서로 단단히 맞잡혀 있었고 그 온기는 어떤 말보다 더 많은 이야기를 담고 있었지요. 흐드러지게 핀 감나무 꽃잎이 바람에 흩날리던 날이었습니다. 마을 어귀 오래된 감나무 아래에 사람들이 모여들기 시작했지요. 마을 사람들은 처음으로 바보 달쇠에게 수군거림 대신 축하의 말을 건넸습니다. 양반가의 규수와 바보 총각의 혼례, 그 누구도 상상하지 못했던 일이 펼쳐지고 있었습니다. 달쇠가 정말 복이 많구먼. 그 아가씨도 참 용기가 있어. 가마 대신 지게를 선택하다니. 마을 어른이 주관하는 소박한 혼례였습니다. 화려한 혼례복 대신 연하는 어머니의 붉은 치마 저고리를 물려 입었고 달쇠는 홍판서가 떠나기 전 남겨준 옷을 입었지요. 그의 얼굴에서는 더 이상 바보의 흔적을 찾아볼 수 없었습니다. 마치 오랜 잠에서 깨어난 듯 그의 눈빛은 깊고 단단했습니다. 마을 여러분, 오늘 우리 두 사람이 부부의 연을 맺게 되었습니다. 달쇠의 목소리가 처음으로 또렷하게 울려 퍼졌습니다. 마을 사람들은 놀란 눈으로 그를 바라보았지요. 이제 바보 달쇠는 없습니다. 연하를 만나 사랑하게 된 그 순간부터 저는 저였습니다. 달쇠의 말에 연하의 두 볼이 붉게 물들었습니다. 봄날 피어난 진달래꽃처럼 그녀의 얼굴에 부끄러움이 피어올랐지요. 마을 사람들이 준비한 음식으로 잔치가 벌어졌습니다. 막걸리 한 사발, 소박한 음식들이었지만 그 어떤 잔치상보다 풍성했지요. 해가 저물고 달이 떠오르자 마을 사람들은 하나둘 자리를 떠났습니다. 행복하게 살 거라. 이제 바보가 아닌 사내의 아내가 되었구나. 달빛이 은은하게 비치는 밤, 연하와 달쇠는 새로 단장한 초가로 돌아왔습니다.
마루에 올라선 두 사람의 그림자가 달빛에 길게 드리워졌습니다. 방 안에는 홍판서가 보내준 이부자리가 새로 펴져 있었고 창가에는 붉은 초가 조용히 타오르고 있었지요. 연아야, 달쇠의 목소리가 떨렸습니다. 그는 연아의 손을 조심스레 잡았지요. 그의 손끝에서 봄날의 첫 번개처럼 따스한 전율이 번졌습니다. 이제 내 아내입니다. 이 바보가 평생 지키겠습니다. 연아의 눈가에 이슬이 맺혔습니다. 그녀의 손이 달쇠의 뺨을 감싸 안았지요. 당신은 나의 처음이자 마지막 남자입니다. 방 안에 촛불이 흔들리며 두 사람의 그림자가 벽에 춤추듯 어른거렸습니다. 달쇠에 떨리는 손이 연아의 비단 치마자락을 스쳤고 그녀의 숨결이 갈대처럼 흔들렸습니다. 봉우리 같은 그녀의 모습이 달쇠의 눈동자에 담겼지요. 달쇠의 거친 손길이 연아의 비단결 같은 머리를 풀어내리자 까만 폭포수처럼 머리카락이 어깨 위로 흘러내렸습니다. 달빛은 방 안으로 스며들어 두 사람의 얼굴을 은은하게 비추었지요. 두렵습니다. 달쇠의 고백에 연하는 미소 지었습니다. 그녀의 붉은 입술이 꽃잎처럼 벌어졌지요. 나도. 하지만 함께라면. 촛불이 바람에 흔들리듯 두 사람의 그림자가 하나로 겹쳐졌습니다. 깊은 산속의 옥수의 달이 잠기듯 두 사람은 서로의 품에 안겼습니다. 달쇠의 손이 연하의 허리를 감싸고 그녀의 손은 그의 단단한 어깨를 어루만졌지요. 창밖에서 밤바람이 불어오고 방 안에는 봄비처럼 달콤한 속삭임이 내렸습니다. 두 사람의 숨결이 하나가 되어 방 안에 봄날의 온기가 퍼져갔지요. 초가 지붕 위로 별이 쏟아지는 깊은 밤, 두 사람은 서로의 마음과 영혼을 나누었습니다. 꽃잎이 봄바람에 흔들리듯 연하의 몸이 떨렸고 달쇠의 가슴에서는 뜨거운 불길이 피어올랐습니다. 바다가 달빛을 품듯 두 사람은 서로를 깊이 품어 안았지요. 깊은 밤하늘에 별들이 반짝이는 동안 초가집 안에서는 두 영혼이 하나로 흘러들어 강물이 바다에 닿듯 완전한 하나가 되었습니다. 밤이 깊어가는 동안 두 사람은 서로의 온기에 취해 달콤한 꿀잠에 빠져들었습니다. 달쇠의 품에 안긴 연하의 얼굴에는 편안한 미소가 어려 있었고 그의 얼굴에도 더 이상 세상의 멸시와 아픔이 없었지요. 오직 사랑으로 채워진 두 영혼이 나란히 누워 새로운 인생의 여정을 시작한 밤이었습니다. 창밖으로 새벽빛이 스며들기 시작했을 때 두 사람은 여전히 깊은 잠에 빠져 있었습니다. 이제 그들에게 놓인 것은 함께 걸어갈 긴 삶의 여정, 그리고 서로에게 기댈 수 있는 영원한 사랑의 약속뿐이었습니다. 세월은 강물처럼 흘러갔습니다. 봄꽃이 피고 지고, 여름 햇살이 내리쬐고, 가을 낙엽이 떨어지고, 겨울 눈이 쌓이기를 3번 반복한 후의 이야기입니다. 달쇠와 연하의 초가집 마당에는 어린아이의 웃음소리가 가득했습니다. 버들가지 같은 연하의 손을 닮은 작은 손을 가진 사내 아이. 이름은 달화라 지었지요. 달화야, 너무 멀리 가면 안 된다. 연하의 목소리가 마당에 울려 퍼졌습니다. 그녀의 얼굴은 더욱 깊어진 아름다움으로 빛났고 가을 단풍잎처럼 붉게 물든 두 볼은 행복의 흔적을 담고 있었습니다. 달쇠는 밭에서 돌아오는 길, 지게에 가득 실은 호박을 내려놓으며 미소 지었지요. 여보, 오늘 마을에서 큰 소식이 있었소. 달쇠의 목소리는 더 이상 어눌하지 않았습니다. 그는 이제 마을에서 가장 부지런하고 지혜로운 농부로 알려졌지요. 더 이상 바보 달쇠라는 이름은 찾아볼 수 없었습니다. 무슨 소식이요? 연하가 물었습니다. 달쇠는 아내의 곁에 앉아 말했습니다. 새 원님이 부임하셨는데 우리 달화 같은 아이들을 위한 서당을 열겠다 하시오. 글 읽기와 셈법을 가르친다 하니 달화도 보내면 어떨까 싶소. 연하의 눈이 밝게 빛났습니다. 그녀는 달화를 바라보며 고개를 끄덕였지요. 좋은 생각이오. 우리 달화가 훌륭한 선비가 될 수 있을 것이오. 마당 한켠에서 놀던 달화가 달려와 아버지의 품에 안겼습니다. 달쇠는 아들을 높이 들어 올렸고 그의 웃음소리가 마을 전체에 퍼지는 듯 했지요. 해마다 감잎이 떨어지는 계절이 되면 마을 사람들은 그 집 앞을 지나며 말했습니다. 세상 제일의 멍청이가 세상 제일의 여인을 얻었지. 하지만 이제 그 말에는 비웃음이 아닌 존경과 부러움이 담겨 있었습니다.
진짜 아는 이들은 알았지요. 그 멍청이라 불리던 사내가 얼마나 깊고 넓은 품을 가진 사람인지를. 가을이 깊어가던 어느 날 마을 어귀에 화려한 가마가 들어섰습니다. 홍판서와 그의 부인이 손자를 보기 위해 찾아온 것이었지요. 처음에는 연애 한 번, 이제는 계절마다 찾아오는 정기적인 방문이 되었습니다. 아버님, 어머님, 건강히 지내셨습니까? 연하가 반갑게 맞이했습니다. 홍판서는 세월의 흔적이 깊게 패인 얼굴로 미소 지었지요. 그래, 우리 달아는 어디 있느냐? 할아버지. 달아가 뛰어와 홍판서의 품에 안겼습니다. 노인의 눈가에 이슬이 맺혔지요. 내 손자가 벌써 이리 컸구나. 달쇠는 정중히 절을 올리며 말했습니다. 장인어른, 장모님, 오랜만에 뵙습니다. 들어오시어 쉬십시오. 홍판서는 사위를 바라보며 고개를 끄덕였습니다. 그의 눈에는 더 이상 멸시가 없었지요. 오히려 은근한 자부심이 깃들어 있었습니다. 내 덕에 우리 딸이 행복하게 살고 있구나. 초가지붕 아래 마련된 소박한 잔치상. 가족들은 둘러앉아 이야기꽃을 피웠습니다. 달쇠의 어머니도 함께했지요. 한때는 서로 마주할 수 없을 것 같던 두 집안이 이제는 하나의 가족이 되어 있었습니다. 밤이 깊어가고 달이 중천에 떠올랐습니다. 홍판서는 달쇠와 함께 마당에 나와 술잔을 기울였지요. 자위야, 내가 처음에는 내가 못마땅했다. 홍판서의 고백에 달쇠는 고개를 숙였습니다. 하지만 이제 알겠다. 우공이산이라 했던가? 어리석은 자라도 진심으로 임하면 산도 옮긴다 했는데 내가 바로 그러하구나. 달쇠의 눈에 감동의 빛이 어렸습니다. 그는 장인을 향해 깊이 절을 올렸지요. 조이는, 아니, 제가 평생 연하와 달아를 지키며 살겠습니다. 그 진심 하나면 어떤 어려움도 이겨낼 수 있다 믿습니다. 홍판서는 바람에 흔들리는 감나무를 바라보며 말했습니다. 오래된 나무일수록 그늘이 깊다더니 내 마음의 깊이가 바로 그러하구나. 다음 날 아침 홍판서 일행이 떠날 준비를 했습니다. 연하는 어머니의 손을 잡고 이야기를 나누었고 달아는 할아버지의 수염을 장난스레 당겼지요. 작별의 시간, 홍판서는 달쇠의 어깨를 두드렸습니다. 다음에 한양에 볼 일이 있거든 들르거라. 내가 너를 위해 한 자리 마련해 놓겠다. 달쇠는 고개를 저었습니다. 감사하오나 저는 이곳이 좋사옵니다. 땅을 일구며 가족과 함께하는 이 소박한 삶이 저에게는 가장 부귀영화입니다. 홍판서는 그런 사위를 이해한다는 듯 미소 지었습니다. 가마가 마을을 떠나고 새 가족은 초가집 앞에 서서 그 모습을 바라보았습니다. 달아가 달쇠의 손을 잡고 물었습니다. 아버지, 할아버지가 왜 아버지를 보고 바보라고 했어요? 달쇠는 아들의 머리를 쓰다듬으며 미소 지었습니다. 그건 아주 오래전 아버지가 내 어머니를 만나기 전 이야기란다. 언젠가 내가 다 자라면 들려주마. 달아는 고개를 끄덕이고 뛰어놀러 갔습니다. 달쇠와 연하는 나란히 서서 아들의 뒷모습을 바라보았지요. 여보, 행복하시오? 달쇠가 물었습니다. 연하는 그의 손을 잡으며 미소 지었지요. 매일매일이 행복하오. 당신과 함께하는 이 시간들이 세상에서 가장 귀한 보물이오. 두 사람은 나란히 감나무 아래 앉았습니다. 가을 햇살이 감잎 사이로 스며들어 그들의 얼굴을 비추었지요. 바람이 불자 익은 감 하나가 툭 떨어졌습니다. 달쇠는 그것을 주워 반으로 갈라 한 조각을 연하에게 건넸습니다. 이 감처럼 우리의 인연도 달콤하구려. 연하는 그 감을 받아 한 입 베어 물었습니다. 달콤한 과즙이 입 안에 퍼지듯 행복이 그녀의 온몸에 퍼져나갔지요. 깊은 산골 마을, 초가지붕 위로 연기가 모락모락 피어오르고 마당에는 아이의 웃음소리가 가득했습니다. 세상이 아무리 변해도 그들의 사랑만은 감나무 아래 그늘처럼 한결같이 깊고 변함없을 것입니다. 오늘의 사연 어떻게 들으셨나요? 여러분의 생각을 아래 댓글에 남겨주세요. 구독 버튼과 좋아요, 알림 설정은 저희에게 큰 힘이 됩니다. 여러분 모두의 하루하루가 행복과 기쁨으로 가득하시길 진심으로 바랍니다. 오늘도 장미아담을 찾아주셔서 진심으로 감사드리며 앞으로도 여러분의 마음을 따뜻하게 해줄 예디야기로 찾아뵙겠습니다.
모두 안녕히 계세요.